นาทีที่ทุกคนผ่านประตูเข้ามาในวิหาร หนูเชื่อเลยว่าทันทีที่สายตาทุกคู่แนมไปเห็นพระประธาน ต้องรู้สึกว้าวในใจ เพราะหนูเองก็รู้สึกแบบนั้น แล้วในบริเวณนี้เพิ่นสิเปิดเพลงคลอเบาๆ ให้ญาติโยมที่เข้ามาสักการะบูชากราบไหว้ได้รู้สึกผ่อนคลายตลอดเวลา กว่าสิย่างไปถึงองค์พระประธาน เฮาก็ย่างแวะจับนั่นจับนี่ ที่เพิ่นจัดไว้ให้เบิ่งให้ชม เป็นครั้งแรกของทุกคนที่ได้เข้ามาเที่ยวและก็ไหว้พระวัดนี้ ก็รู้สึกประทับใจกันอยู่ค่ะ เห็นหยังสวยๆงามๆก็อยากจับอยากบายของเพิ่น ย่างเลาะเบิ่งจนหนำใจจนมาฮอดพระประธานองค์ใหญ่ แฮ่งเบิ่งใกล้แฮ่งงามอีหลีค่ะ เป็นสีทองเหลืองอร่ามวิจิตรตระการตา พอหันไปทางพระประธาน ตาหนูก็เหลือบไปเห็นก้อนหินก้อนหนึ่งวางอยู่บนพาน ก็เลยมีความคิดอยากยกลองเบิ่ง ขยับขยับเบิ่ง ก็มีน้ำหนักพอสมควรเด้ค่ะ สิถามก็บ่มีไผให้ถาม เพราะว่าอยู่ในนั้นมีแต่พวกเฮา บ่รู้ว่าเวลาเพิ่นยกต้องยกเฉพาะหินหรือยกทั้งพาน ก็เลยพนมมือขึ้นอธิษฐานในใจ บ่รู้ว่าต้องยกจั่งใด ก็ยกมันทั้งพานโลดล่ะค่ะพี่น้อง ด้วยความหนักของหินยกขึ้นแขนก็สั่นอยู่เด้ค่ะ หนูก็บ่ฮู้ว่าต้องยกจักเทื่อ แต่ว่าก็คิดเอาเองว่าต้องยกสามเทื่อ คือเฮาไหว้พระนี่ล่ะ หลังจากยกหินครบสามเทื่อแล้ว ก็เข้าไปกราบพระประธานองค์ใหญ่ นั่งชมความงามกันอยู่พักหนึ่ง ถ่ายรูปถ่ายหยังกันครบทุกคน ก็พากันชวนกันออกไปเบิ่งพญานาคข้างนอกบัด ไผอยู่ใกล้อยู่ไกลบ่ทันได้มาเบิ่งมาเที่ยว อยากมาเบิ่งมาเที่ยวก็เข้ามาเบิ่งได้เด้อค่ะ เพิ่นเปิดให้เข้ามากราบตลอด ที่ฉายาเพิ่นว่าคำชะโนดอีสานใต้เป็นจั่งใด ต้องมาเบิ่งกับตาเจ้าของเด้อ